사람들은 급행열차에 몸을 싣고 달리지만 이제는 무엇을 찾는지조차 몰라요. 그래서 그들은 허둥대고 빙빙 돌기만 하죠. 그리고 그는 덧붙였다. 그럴 필요가 없는데 말이에요. 우리가 도착한 그 우물은 내가 아는 사하라의 우물과는 달랐다. 사하라의 우물은 단순히 모래를 파는 구멍일 뿐이다. 하지만 그 우물은 마치 마을의 우물 같았다. 그런데 그곳에 마을이 없었으니 나는 그저 꿈을 꾸는 듯 했다. 이상하네. 이곳엔 다 준비돼 있구나. 도르래도 있고 양동이도 있고 밧줄도 있잖아. 어린 왕자는 웃으며 밧줄을 만지고 도르래를 움직였다. 도르래는 오랫동안 잠자던 풍향개처럼 삐걱거리며 소리를 냈다. 들리세요? 저희가 이 우물을 깨우니까 우물이 노래를 하잖아요. 나는 어린 왕자가 힘들어할까봐 재빨리 말했다. 그만둬. 이건 너에게 너무 무거워. 내가 할게. 나는 천천히 양동이를 끌어올려 우물가에 단단히 올려놓았다. 내 귀에는 도르래의 노래가 계속 맴돌았고 양동이 속 흔들리는 물결에는 햇살이 부서졌다. 전 이 물이 마시고 싶어요. 그 순간 나는 그가 무엇을 찾고 있었는지 깨달았다. 나는 양동이를 그의 입가로 가져다 주었다. 어린 왕자는 눈을 감고 물을 마셨다. 그 순간은 잔치처럼 달콤했다. 이 물은 단순한 음식이 아니었다. 별빛 아래 걸었던 발걸음, 도르래의 노래, 내 팔의 수고에서 태어난 선물이었고 마음을 적시는 그런 것이었다. 당신 나라의 사람들은 장미를 5,000송이나 가꾸면서도 정작 원하는 걸 찾지 못해요. 그래, 찾지 못하지. 그런데 그들이 찾는 것은 단 한 송이 장미나 한 모금 물속에 있을지도 모르는데요. 물론이지. 하지만 눈으로는 볼 수 없어요. 마음으로 찾아야 해요. 나는 물을 마시며 한숨을 내쉬었다. 새벽의 모래는 꿀처럼 빛났고 그 빛깔만으로도 행복했는데 왜 또 슬픔이 밀려오는지 모르겠다. 약속하신 것 지켜주셔야 돼요. 양에게 씌울 입마개요. 저는 그 꽃을 책임져야 하니까요. 나는 주머니에서 그림 초안을 꺼냈다. 어린 왕자가 보더니 웃었다. 선생님, 그린 바오밥은 좀 배추 같아요. 아, 나는 그 바오밥 그림을 자랑스러워하고 있었는데. 그리고 여우귀는 너무 뿔 같아요. 너무 길기도 하고요. 그는 다시 웃었다. 너 너무한다, 꼬마야. 나는 보아뱀밖에 그려본 적이 없어. 괜찮아요. 아이들은 알아봐요. 나는 급히 입마개를 그려주었다. 그걸 건넬 때 마음이 무겁게 내려앉았다. 넌 다 계획이 있구나. 하지만 그는 대답하지 않았다. 대신 말했다. 제가 지구에 떨어진 날이 내일이면 딱 1년이 돼요. 그는 잠시 멈췄다가 덧붙였다. 그때 이 근처에 떨어졌었어요. 그의 뺨은 붉게 물들었다. 나는 알 수 없는 슬픔이 가슴을 파고들었다. 그리고 물었다. 그럼 내가 널 처음 봤던 그날 아무도 없는 이곳을 네가 걷고 있었던 건 우연이 아니었구나. 넌 내가 떨어졌던 곳으로 돌아가고 있었던 거지? 어린 왕자는 또다시 얼굴을 붉혔다. 나는 조심스럽게 말했다. 그게 혹시 기념일 때문이었니? 그는 대답하지 않았지만 얼굴이 붉어진다는 건 곧 그렇다는 뜻이겠지. 아, 나는 무섭구나. 당신은 이제 일을 해야 해요. 기계로 돌아가세요. 전 여기서 기다릴게요. 내일 저녁에 다시 와주세요. 나는 여전히 불안했다. 여우의 말이 떠올랐다.
사람은 길들여지면 언젠가는 조금쯤 울게 마련이니까. 우물 옆에는 오래된 돌담에 폐허가 있었다. 다음 날 저녁 내가 작업을 마치고 돌아왔을 때 나는 멀리서 어린 왕자가 그 돌담 위에 앉아 다리를 축 늘어뜨리고 있는 모습을 보았다. 그리고 그가 말하는 소리를 들을 수 있었다. 그걸 기억하지 못하는 거예요? 여긴 정확한 장소가 아니에요. 분명히 누군가 그에게 대답하는 듯 했다. 어린 왕자가 다시 말했다. 맞아요. 맞아요. 날짜는 틀림없어요. 하지만 여긴 그곳이 아니에요. 나는 담 쪽으로 걸음을 재촉했다. 아직 아무도 보이지 않았고 아무 소리도 들리지 않았다. 그러나 어린 왕자는 다시 말했다. 물론이에요. 제 발자국이 모래 위에 시작되는 곳을 보실 수 있을 거예요. 거기에서 저를 기다리시면 돼요. 오늘 밤에 그곳에 있을 거예요. 나는 이제 담에서 20걸음쯤 남았지만 여전히 아무것도 보이지 않았다. 그 순간 어린 왕자가 또다시 말했다. 독은 좋은 거죠? 오래 아프게 하진 않으실 거죠? 나는 그 자리에 멈춰섰다. 가슴이 죄어왔지만 여전히 이해하지 못했다. 이제 가세요. 저 내려가고 싶어요. 나는 그제야 담 아래를 내려다봤다. 그리고 깜짝 놀라 뛰어올랐다. 거기 어린 왕자에게 몸을 세운 노란 뱀 한 마리가 있었다. 그 뱀은 30초도 안 되어 죽음에 이르게 하는 종류였다. 나는 주머니에서 권총을 꺼내며 달려갔다. 내가 내는 소리에 놀란 뱀은 죽어가는 샘물줄기처럼 조용히 모래 속으로 스르르 스며들더니 돌틈 사이로 쇳소리를 내며 사라졌다. 나는 간신히 담에 이르러 어린 왕자를 받아 안았다. 그는 눈처럼 창백했다. 대체 이게 무슨 일이야? 너 이제 뱀과 말을 하는 거야? 나는 그의 금빛 목도리를 풀어주고 이마를 적시며 물을 마시게 했다. 그 순간 더 이상 아무 말도 묻지 못했다. 어린 왕자는 나를 심각한 눈빛으로 바라보더니 내 목에 팔을 감았다. 그의 심장은 마치 사냥총에 맞은 새처럼 빠르게 떨리고 있었다. 비행기를 고치셨다니 기뻐요. 이제 돌아가실 수 있겠네요. 그걸 어떻게 알았어? 막 그 소식을 전하려던 참이었다. 그는 내 물음에 답하지 않았다. 대신 말했다. 저도 오늘 집으로 돌아가요. 그곳은 훨씬 멀고 훨씬 어려운 곳이에요. 나는 그가 내 곁에서 저 멀리 잡을 수 없는 곳으로 가라앉는 듯한 기분이 들어 그를 꼭 껴안았다. 그의 눈은 멀리 어딘가를 바라보고 있었다. 양도 있고 양의 상자도 있고 입마개도 있어요. 그리고 그는 슬픈 미소를 지었다. 나는 한참 동안 침묵했다. 그는 조금씩 몸이 따뜻해지는 듯 보였다. 꼬마야, 무서웠지? 그는 부드럽게 웃었다. 오늘 밤에는 더 무서울 거예요. 나는 그 순간 다시는 그의 웃음을 들을 수 없을지 모른다는 사실이 견딜 수 없이 아팠다. 꼬마야, 네 웃음소리를 다시 듣고 싶어. 오늘 밤 별이 제 머리 위에 올 거예요. 작년 이맘때 제가 떨어졌던 그 자리예요. 꼬마야, 이 모든 게 악몽이지? 뱀도 별도 약속도 다 꿈인 거지? 그는 대답하지 않았다. 대신 말했다. 중요한 것은
눈에 보이지 않아요. 그래, 꽃을 사랑하면 밤하늘의 별들이 모두 꽃처럼 보이게 돼요. 그래, 우물도 그렇잖아요. 그 노래와 밧줄 덕분에 물맛이 더 좋았던 거예요. 그래, 밤하늘을 보세요. 제 별이 어느 건지는 말하지 않을게요. 그게 더 좋아요. 모든 별이 다 제 별 같아질 거니까요. 그리고 그 별들은 다 당신 친구가 될 거예요. 선물 하나 드릴게요. 그는 웃었다. 꼬마야, 난 네 웃음이 정말 좋다. 그게 제 선물이 될 거예요. 밤마다 별들이 웃는 작은 방울들 같을 거예요. 그게 무슨 말이야? 사람들은 저마다 다른 별을 가지고 있거든요. 여행자들에게 별은 길잡이이고 다른 이들에게 별은 단순한 작은 불빛일 뿐이고 학자들에게 별은 풀어야 할 문제이고 사업가에게 별은 금덩어리일 뿐이지요. 그런데 이런 별들은 모두 말이 없어요. 그런데 당신만은 웃는 별들을 가지시게 될 거예요. 그는 다시 웃었다. 그리고 언젠가 슬픔을 이기고 나면 저와 친구였다는 게 기쁠 거예요. 그리고 저와 함께 웃고 싶어질 거예요. 그럼 창에 창문을 열고 하늘을 올려다보며 웃을 거고 그걸 본 사람들은 이상하게 여기겠죠. 저 사람은 별을 보고 왜 웃지? 하고요. 그럼 전 선생님에게 장난을 친 셈이겠네요. 그는 다시 웃었다. 오늘 밤엔 오지 마세요. 아픈 모습일 거예요. 마치 죽는 것처럼 보이겠죠. 그걸 볼 필요는 없어요. 난 널 혼자 두지 않아. 뱀 때문이에요. 당신을 물면 안 되니까요. 두 번째는 독이 없으니까 괜찮지만요. 그날 밤 그는 조용히 떠났다. 나는 그가 있는 곳에 도착했을 때 그는 이미 결연한 표정으로 걷고 있었다. 아, 오셨군요. 그는 내 손을 잡았다. 오시면 안 됐는데 슬퍼지실 거예요. 제가 죽은 것처럼 보일 테니까요. 하지만 그건 사실이 아니에요. 난 여전히 말이 없었다. 몸은 너무 무거워서 가져갈 수 없어요. 그냥 껍데기예요. 슬퍼할 일이 아니에요. 그는 조금 용기를 내며 말했다. 재밌을 거예요. 저도 별을 볼 거예요. 모든 별들이 우물 같을 거예요. 별마다 녹슨 도르래가 있겠죠. 그리고 그는 조용히 울고 있었다. 여기에요. 저 혼자 가게 두세요. 그는 주저앉았다. 선생님, 제 꽃을 책임져 주세요. 그 애는 약하고 세상에 대해 너무 순진해요. 고작 4개의 가시뿐이에요. 나는 무너진 듯 그 옆에 주저앉았다. 그는 한참 망설이다 일어섰고 한 걸음을 내디뎠다. 그러자 그의 발목에서 노란 섬광이 번쩍였다. 그는 잠시 그대로 서 있었다. 소리 하나 없이 모래 위에 나무처럼 쓰러졌다. 그 일이 있은 지도 어느덧 6해가 지났다.
나는 아직까지 이 이야기를 누구에게도 말한 적이 없다. 나를 다시 만난 이들은 내가 살아 돌아온 것을 기뻐했다. 나는 슬펐지만 그저 이렇게 말할 뿐이었다. 그저 좀 피곤해서 그래. 이제는 조금 위로가 되었다. 아니, 완전히 그런 것은 아니다. 하지만 나는 어린 왕자가 자기 별로 돌아갔다는 걸 안다. 새벽이 되었을 때 나는 그의 몸을 찾아낼 수 없었다. 그리 무거운 몸도 아니었으니까. 나는 밤이면 별들을 바라보며 그 소리를 듣는 걸 좋아한다. 마치 5억 개의 작은 방울들이 노래하는 것 같다. 하지만 지금도 가끔 마음을 어지럽히는 일이 있다. 어린 왕자에게 그려준 양의 제갈에 나는 가죽끈을 그려놓지 않았다는 걸 문득 깨달은 것이다. 그러니 그가 그 제갈을 양에게 씌울 수는 없었을 것이다. 그럼 그 별에서는 무슨 일이 일어난 걸까? 혹시 양이 꽃을 먹어버렸을까? 어떤 때는 나는 이렇게 생각하며 스스로를 다독인다. 아니야, 그럴 리 없어. 어린 왕자는 매일 밤 꽃을 유리 덮개 속에 잘 두고 양도 잘 살피고 있을 거야. 그럼 나는 행복해지고 별들이 다정하게 웃는 것 같다. 그러나 또 어떤 때는 이렇게 생각하게 된다. 하지만 누구나 한 번쯤은 깜빡할 수 있지. 어느 날 밤 유리 덮개를 씌우는 걸 잊었거나 양이 밤사이 소리 없이 빠져나갔을지도 몰라. 그러면 5억 개의 방울소리는 모두 눈물이 되어버린다. 이건 정말 큰 수수께끼다. 어린 왕자를 사랑하는 여러분에게도 나처럼 이건 아주 중요한 일이다. 어딘가에 우리가 모르는 곳에서 양이 꽃을 먹어버렸는지 안 먹었는지에 따라 온 우주의 모습이 전혀 달라지기 때문이다. 그러니 하늘을 올려다보며 이렇게 스스로에게 물어보라. 양은 꽃을 먹었을까? 먹지 않았을까? 그러면 별들이 얼마나 다르게 보이는지 알게 될 것이다. 그리고 어른들은 결코 그게 그렇게 중요한 일이라는 걸 이해하지 못할 것이다. 이건 내게 세상에서 가장 아름답고 가장 슬픈 풍경이다. 바로 앞장에 그린 그 풍경과 같은 그림이지만 내가 다시 그려둔 것은 여러분에게 이 모습을 잘 기억하게 하기 위해서다. 여기가 어린 왕자가 지구 위에 나타났다가 사라진 곳이다. 이 풍경을 잘 기억해 두기를 바란다. 언젠가 아프리카의 사막을 여행하게 되면 만약 이곳을 지나가게 된다면 부디 서두르지 말고 잠시 별빛 아래 멈춰 서 있기를. 그리고 만약 그곳에서 금빛 머리카락을 하고 웃음을 짓고 질문해도 대답하지 않는 한 아이를 만나게 된다면 그가 누구인지 틀림없이 알게 될 것이다. 그러면 제발 나를 너무 슬프게 두지 말고 그가 돌아왔다는 것을 나에게 꼭 편지해 주기를.